ছেলমা, এখনো তুই ঘুমাইস নাকি? কত বড় বেলাটা হলি কদি? বাড়ির কাজলা কে করবে, তোর বাপ? দেখ, বাপ তুলে কথা কব নি। হ্যাঁ? মোর বাপ কেন করবে? আরে পাগলি, মুই করিম রে, মুই, মুই। এটা কি হল? কি হলো মানে এটা? ও আচ্ছা, তুমি তো এটাই চাও, গ্রামের লোকগুলো সবাই জানুক যে আমি ঘুমোচ্ছি আর তোমাকে দিয়ে সব কাজ করাচ্ছি। আর এটা নাও গামছা, মাথায় গামছা দিয়ে কাজ করো, যাতে সবাই ভাবে যে আমি কাজ করছি আর তুমি ঘুমোচ্ছ, বুঝলে? শালা কোন তো মারা দিন নাকি তে? আরে, কমর তো খালি কট, কট, কট করছে, খালি লেস লেস করে শুতে আছে। কামলা করার কথা কে আর করছে কে? হ্যাঁ? মানুষের কথা শুনে মোর জীবনটা আজকে কয়লা হয়ে গেল। তারা যখন প্রেম করিস না, কত কি স্বপ্ন ছিল, কত কি আশা ছিল। কোনোদিনও মুখ কয়নি এরকম। এর আগে বাবু সোনা, আর এখন বলছে ফেরি বাজে না, বাবি ধর না। বাপরে, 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 বাপরে। এ, বাবু সোনা, ওই, ওই বাবু সোনা, বাবু সোনা, উঠ, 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 উঠ। এই চা খান খা, চা খান খা। চা এনেছো? দাও। খা, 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 তখন কিছু কর। এটা কি কোনো চা হয়েছে? সামান্য চাটুকু বানাতে পারো না তুমি? তোমার মা তোমাকে এই কাজ শিখিয়েছে? চা বানাতে পারে না, কেমন লোক রে? এই, খবরদার, মা তুলে কিন্তু কথা কব নি। মোর মা তুলে যদি কথা কইস, তো পিঠির চাম তুলে লিম। কি বললে তুমি? চাম তুলে নিবা? আরে না, নাই, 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 বাবু সোনা গুলো নাই। মানে আমি কবা চানু কি কদি, এরপরে যদি মোর নেক্সট টাইমে কাজের ভুল হয়, ওর পিঠি খান মারে চাম তুলে নিস। আমি ওরাই কোন তো। ঠিক আছে, ঠিক আছে, যাও, রান্না করো তাড়াতাড়ি। কি রে বাবু, এত কাজ কাম করলে হবে, হ্যাঁ? আরে জীবনটা কখন সুখ লিব? আরে মোর মতন দেখ, ঘুম থেকে উঠে তো মুই এলাই আসনু, আর তুই সকালেই ছুটি তুই মাকাইর বোঝা লিয়ে, হ্যাঁ? কি করিম তে গেদা? করবা আছে ইলা। কি করবো? তুই এলাই উঠলো নাকি তে, এত বেলা? বেলার তো বিলতে ভালো হয়েছে। আর কোস না রে, তাও তো আজকে মুই যোগে ভাগেই উঠলু। তোর বৌদি একার মুখ তো উঠাই দিবা চায় না। এক্কেবারে জোর বিজোর করে মুই উঠলু। আবে সালে। দেখনু কি সেটা খান কলগেট খান, বারাস খান, জল খান লিজে রাখা দিছে। বাধ্য হয়ে যাওয়া লাগবে। আর দেখ, বেহা করে যে এত সুখ, এত শান্তি, মুই যদি আগে জানা থাকলো, আমি আগেই বেহা করলি রে। এতদিন পাছায় রোগ তোর মতন। বেহা করলে তাহলে বুঝবো যে বেহার মর্ম কি আর সুখ জিনিসটা কি। মুই তো শুনেছি লোকলার বেহার পর কাম আর কাম, জীবনত কোনো সুখ শান্তি নাই। দূর তো কিলা, কে ভুল ভাল কাণ্ড কি তিলা শোনাছে রে? হ্যাঁ? আরে বেহার পর যে কত সুখ, একমাত্র হামা বেহাদারালা জানি রে। তোমা কি বুঝবে না কইলা? রোনা ঢেনা হয় রোনা। বেহার পরে আরেকটা আলাদা লেভেলের সুখ রে। ইস। শোনা না তে কার্তিক দা, তোমার বেহার পরের কাহিনীলা শোনা এক নাম ভালো করে। মই যদি বেহাটা করু। এমন আজিকা মনে কর না তুই, যে আমি ঘুম থেকে উঠেনি কত বেলা হয়ে গেছে, তিন লাত মারে ফেলায়। করে না কাজ আমরা। লাত মারে দিল। তোক তাহলে কিছু কল? বালখান কবে মোক। আরে, তুমি পুতুলের মতন নাচাচ্ছু রে, এইভাবে, এইভাবে। যেই রকম সেই না শুনবে, হাতের মুঠো। কই গো, কি করছো তুমি বাইরে এতক্ষণ ধরে? বাড়িতে আসো তাড়াতাড়ি। এর, যাছু রে, আরে না গল্প করছু, গল্পটা করে লু, তারপর যাছু মুই। কিবা ডাকাছে দাদা, বৌদিরও? আরে কিবা ডাকাছে রে, ওই ভাত খাবা ডাকাছে। ভাতলা বুঝি ঠান্ডা করছে, তা বিনো দিয়া। আরে মুই না খালে না, অ নি খাতে, এতখান ভালোবাসে। মোক ছাড়া খাবাই পাচেনি ভাতলা। আরে ঠিক ছে রে, মুই যাছু। কি হয়েছে, কি হয়েছে? এত তাড়াতাড়ি তোলোক ডাকা চলে আছিস? বাইরে কি করছিলে এতক্ষণ ধরে? আর আমার নামে কি বলছিলে উল্টা পাল্টা? না, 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 তোর নামে মুই কেনে বদনাম করি? হায় বাপ, তুই তো মোর ঘরের লক্ষ্মী, তুই হতে মোর যশ। তোর নামে মুই বদনাম করে বেড়াম? না, না, না। আর সব থেকে বড় কথা হচ্ছে, তুই কেমনে শুনা পালি? তুই তো ঘুমাইছিল। বাতাসেরও কান আছে, সেটা কি তুমি জানো না? খাবারটা বাড়ো, যাও। ওই, আয়, রেডি। ঘটনা কি, তুই খাবো, মুই খামনি? আমি আগে খাই, যদি বাঁচে তাহলে তুমি খাবে। গোটে কামলাই মুইয়ে করিম, ঝাড়ু মুইয়ে দিম, থালি বার্তন মুইয়ে মাঞ্জিম, গরু ছাগল মাকতো মুইয়ে খিলাম, আর খাবার গুলি তুই খাবে ঘটলাই? মুই কি খাম? কি এমন কাজ করলা তুমি এরকম যে বলতেছো? কি এমন কাজ করলাম সকাল থেকে যে আমি কামলা করে যাচ্ছু? হ্যাঁ? চোখত ফির নাই তো? হ্যাঁ? দেখা পালো নি? দেখা পাচ্ছি? এলা কেমনে দেখা যায় ঢক ঢক? আর খাবার গুলি আগতি? তুমি কি কুচুরা কাম করছো? ওটা তো তোমার কাজ, রোজগারি। তো কে করবে, তুমি না তো? দেখ, এরকম করিস না, দে চাই দি দে। আমি আগে খাবো, যদি বাঁচে তাহলে তুমি খাবে, নাহলে খাবে না। আমারে গো, আমি পারি না, আর পারি না। কি দেখছো? আমি যে ঘেমে যাচ্ছি দেখতে পাচ্ছ না তুমি সেটা? পাখাটা চালাতে কি বলে দিতে হবে? চালাও পাখাটা। খা! অন্তত কত দুই এখানে। না, খাও এগুলো। গোটে কামলা মোক ধুয়ে করা দিবে, আলু দুটা খাবা দিবে। ইস, বাপ রে, লোক তো দেখতে এরকম দেখা করে দিলে বুঝি মোক। ওই কা গেলে চা খান দোস। এ তুই চা বানাবি, চা? না, চিনি হইছে না, চা পাতি হইছে। চা, চা কি লাগাইছিস? গরু লাগান মজা পাবে এদি? মোর স্বপ্ন ভাঙি দিল রে। চা খা তো খাইছিস বেশ করে। যা, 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 তুই যা। স্বপ্ন দেখলে নাই হবে রে। বেয়া করবা হবে। কার্তিক দা চিন্তা করবো। লাথি মারছি তুই? লাথি? হ্যাঁ? তোরা তুই ওকে এমনি দেয় যে লাথি মারা খাওয়ার জন্য? উঠ। উঠ। মুখ উঠাছিস তুই? মুখ উঠাছিস? তুই কি করবা একটু তোর বাড়ি? মুখ মারছি। বাপ মা লাগতো। মুখ তো বড় বড় করে খাইছে রে। হ্যাঁ? আরে গুলি কান্ডা। হ্যাঁ, আমার পাড়া দি। কি করে? চল, বানি আনলে। চল, মোর সাথে। মোর নাম চিলকো। চিলকা, চিলকায় রাখি দেবো। সামনে দেখ। সামনে দেখ। অমলেট পোলার মতন পাইছি গো। ও তো দেখেছি। সামনে দেখ। সামনে দেখ। মাঞ্জে, মাঞ্জে। ছাড়ে দে। মাঞ্জে, লাত খাই গালি দিম। ছাড়ে দিন না। মাঞ্জে, মাঞ্জে। মাঞ্জে, হ্যাঁ, মোর ঠিক আছে, তুই রাখিস। ভয় লাগছে মোক। মোক কার্তিকের যাবাই হবে। ওর মোক কেমনে বশ করে রাখিছে। মোর মোক কেমনে এরকম লেগে গেল। স্বপ্নে নি ভাবু। হাতের মুঠোত রাখিছি বলে তোর বউ বলে, খুব তো কলম মোক। কি দেখছিলাম ওই? ইস, ইলা তুই বুঝবো নি রে খোকে। আরে পাইছিলাম কবা হচ্ছে খালি, কি করবো, কিছু করার নাই তো। আর ঘরে তো মোক দেখাই পেলো, এ তো নরমাল। আর অনেক কিছু আছে। আর তোর কথালা শুনে দেবে বিয়া করে লিনু। দিল তো জ্বালা ছড়া ফাঁসায় তুই নষ্ট করে দিল না? দিল না আমাকে শেষ করে? কি হয়েছে মোর আজ অবস্থা? কি করি মোক? দেখি যে তার মধ্যে খেয়াল করে দিবি। মোর যে অবস্থা কি হল? মুই না বুঝেছু। তোর কথা শুনে মুই বিয়া করনু। তোর কথা শুনিয়ে। তুই তাহলে বিয়া করু না। দেখ রে ভাই, তুই যদি সংসারটার ভালো চাইস, তাহলে তো করবাই হবে। না হলে দুই বেলা খাবার পাবো নি, রাত দিন মার দাঙ্গা খাবো, সংসার তো অশান্তি হবে। ইলা যাইস না, বউর যে পাকা তোক নাচাবে, যে করবা করতে সেলাই কর, আদার্স কিছু করিস না। যা ভাই, যা, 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 ভালো থাকিস। আর তুই যে মোর আজকে যে কাণ্ড কিতলা দেখলো, এলা কাকু কইস না, বোধাই। মানি তো সব কিছু শেষ হয়ে যাবে। আর শুন, তোরলাও আমি কাকু নি কম, বুঝা গেল? ভালোভাবে থাকিস। আর হুই হাঙ্গামা মারামারি করিস না, যেলা কচে হুইলা শুনবো রে। পেট ভরবে নি না হলে। এই, দেখো, ভালো যা। থাম, কাজ নেই। কে এসেছিল ওটা? কার সাথে কথা বলছিলে এতক্ষণ ধরে? আরে, কাজ বাদ দিয়ে? খোকেশ্বর আসলে, খোকেশ্বর। কাজ করো। অ্যাকশন। Sorry, sorry, নাই, পা খান মোর ভাঙিয়ে দিলি বুঝি। কিরকম গরম।